이거 물건인데요? 키보드 사이 먼지 이거 더러워가지고 제가 한번 사봤습니다. 이거 그냥 닦아서는 절대 안 없어집니다. 이런 청소 세트 하나 있으면 끝납니다. 티켓 뽑는 도구가 들어있어가지고 안쪽까지 싹 열어서 청소 가능합니다. 톨로 털어주면 쌓여있던 먼지도 바로 나오고 빨리 깔끔해져서 좋습니다. 이어폰도 이거 계속 쓰다 보면 안쪽 더러워지잖아요. 전용 도구로 안쪽까지 깔끔하게 정리도 됩니다. 이런 식으로 여러 군데 활용 가능합니다. 이런 제품 세트는 하나 있으면 계속 쓰게 됩니다. 다음에도 야무진 놈으로 데려오겠습니다.